Hi to all, welcome to Rani fashion. ఈ రోజు మా గణేశుని దగ్గర మేము పూజ చేపిస్తున్నాము. చూడండి ఎంత పెద్ద ఉన్నాడో. పక్కన రాముడు వచ్చాడు. పక్కన ఇంకా సరే, నువ్వు జల్దీ రా, జల్దీ వస్తావు, నేను పోతాను, అమ్మ వస్తా. సరేనా? జల్దీ రా, జల్దీ. అదే పూలదండ పట్టుకురా దా. అది మా ఆయనకి ఇచ్చే. రాలిగా. పట్టుకో పండు, పండు పిండికి నేను పూలదండ. త్రయంబకే గౌరీ నారాయణే నమోస్తుతే. నమో నమః. ఓం దేవాస్తాం విశ్వర్వాభ్యాం సందే అయం ముహూర్తాసముహూర్తాస్తోనామృతాభ్యాం యాదీగుణ సుర్మంగళ జయమంగళం శుక్లాం నరదం శ్రీవరణం చతుర్భుజం హే వినాయక స్వామి నమః. అక్కడ స్వామి పాదాల దగ్గర రక్షణ నమస్కారం చేసుకోండి. ఓం బ్రహ్మకర్ణ సమారమే తలపై నక్షత్రాలు. ఓం ప్రాణాయామం నాశకం పెట్టుకోండి. ఓం భూమ ఓం బృహ ఓం సమహంజనాదవ ఓం సత్యజ్యోతిర్వరణి ధీమహి ధియో ప్రచోదయాత్. ఓం ఆవాజ్యోతిరామృతం బ్రహ్మ స్వాహ మమ అనుకోండి. దుర్దక్ష ద్వారా శ్రీ పరమేశ్వర శ్రీ పరమేశ్వర ప్రీత్యర్థం శ్రీరాశిः వాయుమహేంద్రీక్ష్ణ గోదావరివర్ణప్రదేశాదివాసాద్భుతాదరస్మనాథమాయన వ్యవహార్గేణ చాంద్రమాయనాశ్రీ క్రోధినాం సంవత్సరేణ దక్షిణాయే వైశుతం బృహతమాదే శుక్లక్షాభ్యాం చతుర్దశ్యాయాం భువనివాసరేషు నక్షత్రేషు యోగేశ్వరణ హే రంగేశ గణాధిపతి వరవినాయక స్వామి వరసిద్ధి వినాయక స్వామి పూజాం కరిష్యామి. చేతిలో రెండు నక్షత్రాలు తీసుకోండి. చండీశ్వర యజమానస్య మహేంద్ర నామధే సంసద్మతి సమేతస్య నాగరాణి నామధే సంసత్పుత్రస్య వేదాంతమణికంఠనామధేస్యామి దితిదానామధేస్యామి రణవీరమణికంఠనామధేస్యామి సత్పుత్రస్య సిద్ధాంతక్షేమ విజయరాజవర్గిష్ణ్య అభి సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభి వృద్ధ్యర్థం ధర్మ అర్థ కామ్య మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మనోవాంఛ ఫల సిద్ధ్యర్థం శ్రీ మహా కలిశ గణాధిపతి శ్రీ వరసిద్ధి వినాయక స్వామి పూజాంచ యథాశక్తి కరిష్యామి. నీల లక్ష నివేసి నీళ్ళు కొల్ల కట్టుకోండి. తదనుక్రేణది గడిహారాన్ని కరిష్యామి. అచ్చం కొంచెం పసుపు రాయమ్మ, ఐదు పసుపు పెట్టండి. కలిహారాన్ని కరిష్యామి. కలసంగే విష్ణుమండల సమాధిదాములే ధ్రువ వృక్షరస ఋగ్వేదో యజుర్వేదస్వామీదో గంగే గోదావరి నర్మద సింధు కావేరి జలే సంగమేన్ గురు అర్ధ యాచభోజని భాగీరథే పంచంగాపకర్మదే గ్రహారాంజే కరిష్యామి. సద్గోజాత కరిష్యామి. పవిత్రమపాస్మహేన జ్యేష్ఠాయన శ్రేష్ఠాయన కాలాయ నమః కలవీకరణాయ పరాయణం బలవీకరణాయ ఘోరపశుంధాత్మయాయ నమః. కలిశారాంజే కరిష్యామి. నీళ్ళలో కొంచెం కుంకుమాపస్వేయండి. కలిశుద్ధి కుంకుమాది పరిమళవరాస్ర ద్రవ్యాన్ని సమర్పయామి. నీళ్ళలో రెండు లక్షలు తెలియండి. కలిశుద్ధి అక్షతాం సమర్పయామి. కలిశుద్ధి పుష్పాణిధాయ. నీళ్ళలో రెండు పూలు వేయండి. కలిశుద్ధి పుష్పాణిధాయ. ఇది పూజా ద్రవ్యాంచ సంప్రోక్షాణ. పూతోటి మీరు తీసుకొచ్చిన పూజా ద్రవ్యాలపైన నీళ్లు ప్రోక్షించండి. పూజా సామాన్లు చల్లండి. పూజా ద్రవ్యాన్ని సంప్రోక్షాణం. ఇది పూజా ద్రవ్యాన్ని సంప్రోక్షాణం. ఇది దేవానాం సంప్రోక్ష. అటు స్వామివారిపై ప్రోక్షించండి. దేవానాం సంప్రోక్ష. ఆత్మానం తలపై చల్లుకోండి. ఆత్మానం సంప్రోక్ష. అందరిపైన ప్రోక్షించండి. సర్వే వ్యోమాచనేభ్యో నమః సద్గురేభ్యో నమః. ఇది కలిహారాంజే కరిష్యామి. కలశం పైన చేతులు పెట్టుకోండి. ఓం తచ్చంగమణిమహే గాతవిఘ్నాయ గాతవిఘ్నాపతే సత్రస్మహ సత్రే కలిహారాంజే కరిష్యామి. నీరు కళ్ళ తదంగత్వేన హరే గణాధిపతే నమః. చేతిలో రెండు తీసుకోండి. చేతులు ఉంచుకొని గణపతి దేవుని మనసులో తలుచుకోండి. ఓం శ్రీ గణాధిపతే నమః. ఓం గణానాం గణపతిం భావామహే కవిం కవినామస్మరః జ్యేష్ఠరాజం బ్రాహ్మణం బ్రాహ్మణామసంగం శ్రీ సత్యానం శ్రీ గణాధిపతే నమః. నమస్కారం చేసుకోండి. ఓం ఆమోష్ట ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి ప్రత్యక్ష దీపం దీపాల దగ్గర దీపాలకు నమస్కారం చేసుకోండి. ఓం జ్యోతివ బ్రహ్మ రూపిణాం సర్వేషాం దీపం దర్శయామి నమస్కరోమి ధూపమాఘ్రాపయామి ధూపం ఆఘ్రాపయామి ధూపదివానాంతమతి నైవేద్యం. ఏ లిక్కి. ఓం శ్రీ గణాధిపతి దేవతాభ్యాం నమః. ఓం సుమకేశదందేశ కమలోగజగనికాలంబోధం నివృత్తం కృపైదేవ. ఓం శ్రీ గణాధిపతే నమః. నమస్కారం చేసుకోండి. సర్వదా సర్వదా సర్వదాదేశు సర్వదా నిర్విఘ్నమస్తు. చేతిలో రెండు లక్షణాలు తీసుకోండి. చేతులు జోడించుకొని కలశానికి నమస్కారం చేసుకోండి. కలశ స్థాపన పూజాం కరిష్యామి. కలశ విష్ణుమండరుద్రః సమాహృతాను నేత్రో భక్తసాగర సప్తద్వీపసుందరः గోదావరి సింధు కావేరి జలేస్మిన్ సన్నిధిం కుర్యాత్ మంత్రరాజ్ గోధుమ భాగీరథి గంగావరి కలశ స్థాపన పూజాం కరిష్యామి. లక్షం నమస్కారం చేసుకోండి. కలశం పైన నీళ్లు ప్రోక్షించండి. వరసిద్ధివినాయక స్వామి నమః. శ్రీ వరసిద్ధివినాయక స్వామి పూజాం కరిష్యామి. ధ్యానం గణపతి మనసులో ధ్యానం చేసుకోండి. ధ్యానం భావ సంజాని పౌనామి విద్వాంజనం విచక్షం విఘ్నరాజం ఏకదంతం శూర్పకర్ణం గజవక్రం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సిద్ధివినాయకం. ఓం శ్రీ వరసిద్ధివినాయక స్వామి నమః. ధ్యానం పూజామి. స్వామి రెండు లక్షలు నమస్కారం చేసుకోండి. ఆవాహనం అగ్రగజ జగద్భుజ సురారాజేశ్వరం అనాథం సవిఘ్న గౌరీ ఆవాహనం సమర్పయామి. ఓం శ్రీ వరసిద్ధివినాయక స్వామి నమః. ముఖే ఆచమనం స్వామివారి ముఖం మీద నీరు పోషించండి. స్నానం కరిష్యామి. శ్రీ స్వామివారికి అభిషేకం చేయండి పుష్పంతోటి. ఓం నమో భగవతే రుద్రాయ నం నమో ఓం శ్రీమతే నమః నమో భగవతే రుద్రాయ. ఓం నమో భగవతే రుద్రాయ నం నమః రుద్రాయ నమః నమో భగవతే రుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః. ఓం నిజంజమే బృహంజమే కామంజమే కామనంజమే పద్మంజమే శ్రేయంజమే జంజమే భయంజమే గరుడాజమే ఆత్మంజమే మృత్యుంజమే జ్యోతింజమే. ఓం శాంతి శాంతి శాంతి. ఓం శ్రేయం వరసిద్ధివినాయక స్వామి దేవతా వరసిద్ధివినాయక స్వామి నమః. శుద్ధోదక స్నానం స్నామయామి. శుద్ధోదక స్నానానికి పంచామృతం పంచామృతం తీసుకోండి. పంచామృతంలో కప్పు వేసి స్వామివారిపైన ప్రోక్షించండి. పంచామృతం దధి క్షీర శర్కర మధు ఆర్జమిశ్రమేణ హాగే పంచామృతమితి పంచామృత స్నానం కరిష్యామి. ఓం సహ భవతు సహ భునక్తు. ప్రోక్షించండి. ఓం నమో భగవతే రుద్రాయ నమస్తు బాహుభ్యామతి నమః నమో భగవతే రుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః. ఓం శ్రీ వరసిద్ధివినాయక స్వామి నమః. కూర్చోండి. ఓం సహస్ర పురుష సహస్రాసం సమా ఆద్యతిష్ట దశామలం పురుషేవేనగం సర్వం యద్భూతం యచ్చ మహిమాం తదామృత్వా శేషాన్యః యదన్యేనాదుర్గతం యదానస్య మహిమా తదో ప్రాయాదిత్య విశ్వభూతాని పురుషः తథా. ఓం కులాయ నమః ఓం పూజయామి ఓం గోత్రాయ నమః ఓం పూజయామి ఓం గణనాథాయ నమః నాభిం పూజయామి ఓం గణేశాయ నమః ఉదయం పూజయామి ఓం తులకంఠాయ నమః కంఠం పూజయామి ఓం స్కందయాయ నమః స్కందే పూజయామి ఓం ప్రశస్తాయ నమః వక్తి పూజయామి ఓం గజవక్రాయ నమః వక్రం పూజయామి ఓం విఘ్నాంతే నమః నేత్రం పూజయామి ఓం సూర్యకర్ణాయ నమః కర్ణం పూజయామి ఓం పాదచంద్రాయ నమః నరకం పూజయామి ఓం పరమేశ్వరాయ నమః శివం పూజయామి ఓం విఘ్నరాజాయ నమః ఇదే సర్వాణ్యం పూజయామి. ఓం శ్రీ వరసిద్ధివినాయక స్వామి దేవతాభ్య నమః. ఏకాదశ పత్ర పూజాని కరిష్యామి. ఓం శ్రీ గణ ఓం గణాధిపతి నమః. బృహతిపత్రం సమర్పయామి. ఓం గణముద్రాయ నమః. బిల్వపత్రం సమర్పయామి. ఓం గణనాథాయ నమః. దూర్వారుగ్నం సమర్పయామి. ఓం సరస్వతీ నమః. స్వస్తి. ताम्रपत्रं समर्पयामि। ओं लम्बोदराय नमः बदलीपत्रं समर्पयामि। ओं गुरुभ्याय नमः नाकौदकपत्रं समर्पयामि। ओं गजकनिकाय नमः तुलसीपत्रं समर्पयामि। ओं एकदन्ताय नमः विष्णुदासपत्रं समर्पयामि। ओं वटवे नमः रमणीपत्रं समर्पयामि। ओं నోట్ల కిందికి నోట్ల లేవట నోట్ల లేవట నోట్లు లేవట ఇలా. ఆ నోట్లు లేవట ముందు మీదికి తవత కట్టుడు. అది చిరుగుతుంది రా, నువ్వు అట్లా ఇష్టపడి తీస్తుంది. ఇట్లా ఇయ్యి, ఇప్పుడు కట్టు. కరెక్ట్ మధ్యలో ఉంది. నువ్వు ఏడా? ఉందా? కట్టేసి ఇయ్యాలా ఇక్కడ ఎక్కాలా? నువ్వు ఇట్రా. నువ్వు గణేషుడికి చెప్పు. गणाधिपतये नमः अद पुष्पैः पूजयामि। ఫోన్ పండు దగ్గర ఉంది. లిక్విడ్ కవర్ చేయి. ఎక్కి ముందు. ఇలా మొత్తం వెనకే కాదు ఇక. అది ముడేసేయి అన్నయ్య, దారం దగ్గరికి ముడేసేసి. నేను కడతలే. అది పెట్టలేదు, నేను కడతా. వెనకకే తయారు పూలదండ కట్ట, అర్థమైందా? పూలదండ కట్టేయి. श्री वरसिद्धिविनायकस्वामी देवताभ्य नमः అష్టోత్తరశతనామావళి పూజాం కరిష్యామి. విడి పూల మందలు పెట్టుకోండి. స్వామివారి అష్టోత్తరం చెప్తున్నాను. ఒక్కొక్క పుష్పం కూడా స్వామివారి పాదాల దగ్గర అలంకారం చేస్తుండండి. ఓం శ్రీ గణాధిపతయ నమః అష్టోత్తరశతనామావళి పూజాం కరిష్యామి. ఓం గజనాయ నమః, ఓం గణార్చాయ నమః, ఓం విఘ్నరాజాయ నమః, ఓం వినాయకనే నమః, ఓం ప్రీతి నమః, ఓం ధ్రుతమతే నమః, ఓం కామినే నమః, ఓం తమోత్మనప్రియాయ నమః, ఓం బ్రహ్మచౌరీ నమః, ఓం బ్రహ్మరూపీ నమః, ఓం బ్రహ్మధ్యనుభవే నమః, ఓం విష్ణువే నమః, ఓం విష్ణువే నమః, ఓం విష్ణుప్రియాయ నమః, ఓం భక్తజీవాయ నమః నమః, ఓం గంగాధరాయ నమః, ఓం గణధీశాయ నమః, ఓం నందికనందనాయ నమః, ఓం రవీ నమః, ఓం పుష్పదాయ నమః, ఓం భూతి నమః, ఓం భవసింహాయ నమః, ఓం మంగళవాయ నమః, ఓం ఓం ఈశాయ నమః, ఓం దివ్యాయ నమః, ఓం నికంటిమాలాయ నమః, ఓం సమస్తదేవతమూర్తవే నమః, ఓం సర్వోదాయ నమః, ఓం విశ్వరక్షకువే నమః, ఓం కళ్యాణగురవే నమః, ఓం ఉమాదేహి నమః, ఓం అపరాజితాయ నమః, ఓం సమస్తగణనాథాయ నమః, ఓం సర్వేశ్వరాయ నమః, ఓం శుచిబుద్ధి సమేత శ్రీ వరసిద్ధి వినాయక స్వామి నమః. నమస్కారం చేసుకోండి. నానా విధ పరిమళ పుష్పాక్షతం సమర్పయామి. నమస్కరోమి పూర్వం. ధ్రువం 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 నమస్కారం చేసుకొని కొబ్బరికాయ కొట్టండి. పంచామృతంలో పోయి. ఓం భూవ ఓం ఓం స్వాంగనం జలపైన నీళ్లు ప్రోక్షించండి. ఓం భూవం ఓం స్వాంగనం ఓం సత్యస్వామి స్వామివారికి నైవేద్యం చూపించండి. ఓం ప్రాణాయ స్వాహ, ఓం. स्वाहा ओम समानाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा मध्ये मध्ये उदकपानीं समर्पयामि स्तोत्रं कर्पूरनीराजनं. కర్పూరం ఉంటాయి. ఓం శ్రీ మహాదేవరాయ నమః. ఆనందకర్పూరమంగళ నీరాజన దీపం దర్శయామి. మంగళం భగవాన్ మంగళం ఆనందకర్పూరమంగళ నీరాజన దీపం దర్శయామి. ఓం భువ ఓం భగవం నమః. ఓం సత్యదోషోమాబాజోతిరామృతం స్వాహ. ఓం శ్రీ స్వామి దర్శయామి. मध्ये मध्ये నమస్కరోమి. కళ్ళ కట్టుకోండి, భారతీయ అందరికి ఇవ్వండి. ఓం శ్రీ గణాధిపతి విశ్వాత్మపారాయణ నారాయణ పర జ్యోతిర్నారాయణ పర నారాయణ శంభువం పద్మాలోక పృథివీ సంగమం రాజాది రాజాది పృథివీ సాహిని నమో వయం why సమాయ కామాం కామ కామేశ్వరం why సమయ దశాపతిరావే సమాయ మహారాజాయ నమః. ఓం తన్మామంత విశ్వక్షతం సమర్పయామి. నమస్కరోమి. దేవలో గణేష్ మహారాజ కీ, దేవలో విఘ్నేశ్వర మహారాజ కీ, దేవలో గణేష్ మహారాజ కీ. సువర్ణమంత పుష్పాక్షతం సమర్పయామి. ఆత్మ ప్రదక్షిణ కుర్చీపైన ఐదు సార్లు ప్రదక్షిణ చేసుకోండి. ఓం ఘాని ఘాని భవాని శరణాగతోకులంగా శరణం శరణమాప్తి త్వమేవ శరణం రక్ష పరమేశ్వర రక్ష రక్షో జనార్దనయ. ఆత్మప్రదక్షిణ నమస్కారం సమర్పయామి. నమస్కరోమి. జయ బలో గణేష్ మహారాజ్ కీ. సోమవారం రక్షణ నమస్కారం చేసుకోండి. కుమరణ శివన.